హలో ఎవ్రీవన్, వెల్కమ్ టు టెక్ట్రీట్స్ ఛానల్. ఈరోజు మనం నాయిస్ బ్రాండింగ్ సంబంధించిన కొత్తగా రిలీజ్ అయిన ఫిట్బజ్ అనే బ్లూటూత్ కాలింగ్ వాచ్ని అన్బాక్సింగ్ చేద్దాం. అండ్ బాక్స్ మీద చూసుకున్నట్లయితే మనకి ఇక్కడ నాయిస్ బ్రాండింగ్తో ఉంది. అండ్ ఇది నాయిస్ ఫిట్బజ్ అని మోడల్ నెంబర్ రాసింది. అండ్ బాక్స్ మీద మనం స్పెసిఫికేషన్స్ చూసుకున్నట్లయితే కనుక ఇక్కడ మనకి బ్లడ్ ఆక్సిజన్ మానిటర్, స్ట్రెస్ మానిటర్ అండ్ బ్లూటూత్ కాలింగ్, 1.32 కలర్ టచ్ స్క్రీన్, 360x360 పిక్సెల్ రెజల్యూషన్ అండ్ అలానే క్లౌడ్ బేస్డ్ వాచ్ ఫేసెస్, వాయిస్ అసిస్టెంట్ కూడా ఉంది ఇందులో మనకి. అండ్ అలానే ఇది మనకి IP67 వాటర్ ప్రూఫ్ అండ్ ఆల్సో మల్టీ స్పోర్ట్ మోడ్స్ ఉన్నాయి. అండ్ ఇక్కడ మనకి యాప్ చేసుకోవడానికి QR కోడ్ ఒకటి ఇచ్చారు. అండ్ ఒకసారి బాక్స్ ఓపెన్ చేసి కంటెంట్స్ ఏమొచ్చినాయో చూద్దాం. అండ్ ఇందులో మనకి వారంటీ, సెటప్ అండ్ మాన్యువల్ ఉంటాయి అవన్నీ కూడా. ఇది మనకి 1 ఇయర్ వారంటీతో వస్తుంది. ఈ స్కాన్ చేసి QR కోడ్ని మనం 1 ఇయర్ రిజిస్టర్ చేసుకోవాలి వారంటీని. అండ్ అలానే ఇది మనకి మాన్యువల్ ఆప్షన్స్ అవన్నీ చూడడానికి ఎలా ఒకసారి క్విక్గా తర్వాత చెక్ చేసుకోవచ్చు ఇవన్నీ. అండ్ అలానే బాక్స్లో డైరెక్ట్గా మనకి వాచే వచ్చింది. ఇది మనకి సర్క్యులర్ డైల్. ఇది జనరల్గా అన్నీ మనకి స్క్వేర్ వస్తున్నాయి, స్క్వేర్ అండ్ రెక్టాంగిల్. ఇది మనకి సర్క్యులర్ డైల్తో వస్తుంది. బాగుంది లుక్ కూడా. అండ్ ఒకసారి వాచ్ని పక్కన పెడదాం. ఇందులో మనకి అండ్ ఛార్జింగ్ కేబుల్ ఒకటి ప్రొవైడ్ చేశారు. అండ్ ఇది కేబుల్ మనకి ఐ థింక్ రౌండ్ కాబట్టి సర్క్యులర్దే వచ్చి ఉంటుంది. ఓకే, ఇది మనకి బెస్ట్. ఈ కేసు రౌండ్ కేసు ఫిట్గా ఉంటుంది వాచ్కి మనకి. అలాగే వేరేగా పిన్ టైప్ వచ్చేవైతే కనుక అంత ఫిట్గా ఉండవు, మనకి అడ్జస్ట్ అవ్వవు. కొన్ని రోజులు అయిన తర్వాత అవి మ్యాగ్నెట్ కొద్దిగా వీక్ అయిపోతాయి. ఇది మనకి అడ్జస్టబుల్గా బాగుంటుంది. అండ్ వాచ్ చూసుకున్నట్లయితే బాగుంది, మంచి ప్రీమియంగా ఉంది. ఇది మనకి 3000 రూపీస్కి అవైలబుల్గా ఉంది ఫ్లిప్కార్ట్లో. బ్రాండ్కి తగ్గట్టుగానే మనకి స్ట్రాప్ క్వాలిటీ కానీ, వాచ్ బిల్డ్ కానీ అంతా కూడా బాగుంది. ఇక్కడ మనకి నాయిస్ అని చెప్పి బ్రాండింగ్ వచ్చి మైక్ ఉంది అండ్ స్పీకర్ ఉంది అక్కడ మనకి ఎడ్జ్లో. అండ్ అలానే ఇవి మనకి రిమూవబుల్ స్ట్రాప్స్, వేరే స్ట్రాప్స్ కూడా మనం అడ్జస్ట్ చేసుకొని కొత్తవి ఏమైనా కావాలంటే నచ్చినవి పెట్టుకోవచ్చు. వాచ్ కూడా లైట్ వెయిట్ ఉంది, అసలు హెవీగా లేదు. మనకి చుట్టూ ప్లాస్టిక్ బాడీ వచ్చింది. ఇది ప్లాస్టిక్ ఆర్ పాలికార్బోనేట్ అయి ఉంటుంది, మెటల్ బాడీ అయితే కాదు, కానీ షైనీగా మెటల్ బాడీలో ఉంది చూడడానికి. వాచ్ క్వాలిటీ మాత్రం చాలా బాగుంది, స్ట్రాప్ క్వాలిటీ అదంతా కూడాను. ఒకసారి ఆన్ చేసి చూద్దాం. ఓకే, ఇది మనకి బార్ అనేది ఫిల్ అయిన తర్వాత ఆన్ అవుతుంది అనుకుంటా. ఓకే, నాయిస్ అనే బ్రాండ్ లోగో వచ్చింది, QR కోడ్ వచ్చింది. మనం స్కాన్ చేసి దీని యాప్ని డౌన్లోడ్ చేసుకోవడం కోసం. ఓకే, ప్రజెంట్ ఇది స్కిప్ చేసేద్దాం. ఓకే, వాచ్ ఇంటర్ఫేస్ ఓపెన్ అయింది. అండ్ అలానే ఒకసారి వాచ్లో ఏమున్నాయి ఏంటనేది ఒకసారి క్విక్గా చూద్దాం. మనకి యాక్టివిటీస్, స్లీప్ అండ్ హార్ట్ బీట్, నెక్స్ట్ మ్యూజిక్, QR కోడ్ అండ్ హోమ్ బటన్ చూస్తే ఇక్కడ మనకి సెట్టింగ్స్ ఏమైనా ఉన్నాయి. ఇది మనకి వైబ్రేషన్ది. అండ్ అలానే ఇక్కడ మనకి బ్లూటూత్ మీడియా కంట్రోల్, అలానే బ్రైట్నెస్ కూడా ఉంది. ప్రజెంట్ ఇప్పుడు బ్రైట్నెస్ అయితే బాగానే ఉంది, విజిబుల్గా క్లియర్గా ఉన్నాయి. అండ్ ఇది వాచ్ మనం మొబైల్తో కనెక్ట్ అయిన తర్వాత మీడియా ప్లే చేసుకోవడం కోసం అది బ్లూటూత్ ఆప్షన్. అండ్ అలానే డో నాట్ డిస్టర్బ్ అండ్ సెట్టింగ్స్, ఇందులో బ్రైట్నెస్, QR కోడ్, పవర్ ఆఫ్, రీసెట్, ఇది సిస్టమ్ ఇన్ఫర్మేషన్ ఉన్నాయి. అండ్ అలానే ఇక్కడ మనకి ఫోన్ బుక్ ఉన్నాయి. ఇది మనం మొబైల్ కనెక్ట్ చేసిన తర్వాత యాక్టివేట్ అవుతాయి. ఇవేమి కూడా ఇప్పుడు ప్రజెంట్ పనిచేయవు, మనకి ఇంకా కనెక్ట్ చేయలేదు మొబైల్ తోటి. మనం నో బ్లూటూత్ కనెక్షన్ అని చెప్పి వస్తుంది మనకి. అలానే నోటిఫికేషన్స్ అండ్ స్కెడ్యూల్. అండ్ ఓకే, ఒకసారి వాచ్ ఫేసెస్ కూడా చూద్దాం ఏమున్నాయి ఏంటన్నది. ఇవి ప్రజెంట్ ఇందులో మనకి ప్రీబిల్ట్గా కొన్ని ఇచ్చారు, ఇన్బిల్ట్ మనకు కొన్ని వాచ్ ఫేసెస్. అండ్ అలానే యాప్ ఇన్స్టాల్ చేసిన తర్వాత యాప్లో క్లౌడ్ బేస్డ్ వాచ్ ఫేసెస్ ఉంటాయి. అవి మాన్యువల్గా కస్టమైజేషన్ ఉందా లేదో ఒకసారి చూడాలి అవి కూడా. అండ్ వాచ్ ఫేసెస్ బాగున్నాయి, అంతా కూడా కలర్స్ అవన్నీ కూడా క్లియర్గా బాగున్నాయి ఏ వ్యూలో చూసినా. అండ్ కొద్దిగా బ్రెజిల్స్ కూడా పర్వాలేదు, మరీ అంత చిన్నగా ఏం లేవు, అలానే పెద్దగా కూడా లేవు, మీడియం సైజులో ఉన్నాయి. అండ్ మొబైల్తో పేర్ చేసాం ఇది వాచ్ని. ఇప్పుడు ఒకసారి చూద్దాం. ఫస్ట్ మనం ఈ యాప్ ఒక ఇంటర్ఫేస్ చూద్దాం ఏమున్నాయి ఏంటనేది. ఇది ఇక్కడికి 3 ఆప్షన్స్లో వచ్చింది మనకి. ఇది ఫస్ట్ దాంట్లో మనకి యాక్టివిటీస్ అన్నీ కూడా కనిపిస్తున్నాయి. హార్ట్ రేట్, బ్లడ్ ఆక్సిజన్, స్ట్రెస్ అండ్ వెయిట్, ఇవన్నీ కూడా స్లీప్. ఇవి ఏంటంటే డైలీ రన్ అయ్యే యాక్టివిటీస్ ఇక్కడ చూపిస్తుంది. ఇవి కావాలంటే ఎడిట్ చేసుకోవచ్చు. అంటే ఏం లేదు, ఆ కార్డ్స్ మనకి పైనుంచి కిందకి అడ్జస్టబుల్ ఎలా కావాలంటే అలాగా ఎడిట్ చేసుకోవడం కోసం.
అండ్ ఇవి అడ్జస్ట్ చేసుకున్నట్లయితే పైకి కిందకి మూవ్ అవుతాయి మనకి. అంటే ప్రిఫరెన్స్ ఫస్ట్ ఏది ఇచ్చుకోవాలన్న దాన్ని బట్టి మన ఇష్టం అది. అండ్ ఇది సెట్ అయిన తర్వాత నెక్స్ట్ వేరే ట్యాబ్ చూస్తే ఇక్కడ మనకి ఇదంతా కూడా పూర్తిగా వాచ్ ఇంటర్ఫేస్. ఇక్కడ నాయిస్ ఫిట్ బజ్ అని చూడొచ్చు, ఛార్జింగ్ చూపిస్తుంది మొబైల్లోకి కనెక్ట్ అయినట్టు. అండ్ ఇక్కడ మనకు చూసుకున్నట్లయితే ఆప్షన్స్ ఇవి డైల్. ఇందులో ఆల్రెడీ మనకు కొన్ని డైల్స్ ఉన్నాయి, కావాలంటే సింక్ చేసుకోవచ్చు. అండ్ అలానే కస్టమ్ డైల్ క్లిక్ చేసి ఇక్కడ మనం కస్టమ్ బ్యాక్గ్రౌండ్ అండ్ ఓకే, మనకి ఇక్కడ కెమెరా ఆల్బమ్ అని కూడా వచ్చింది. అంటే మనకి కావాల్సిన వాల్పేపర్ కూడా సెట్ చేసుకోవచ్చు మన ఫొటోస్ని వాటిని కూడాను. అండ్ అలానే మెసేజ్ నోటిఫికేషన్స్ ఇవన్నీ వాట్సాప్, ఫేస్బుక్ అండ్ అలానే అదర్ యాప్స్ నోటిఫికేషన్స్ కూడా ఇందులో మనం ఎనేబుల్ చేసుకోవచ్చు. అండ్ అలానే సింక్ కాంటాక్ట్స్ ఇది మనకి అప్ టు 20 కాంటాక్ట్స్ వరకు మనం ఇందులో యాడ్ చేసుకోవచ్చు. అంటే డైరెక్ట్గా వాచ్ నుంచి కాల్ చేసుకోవడానికి చూడొచ్చు, 20 కాంటాక్ట్స్ వరకు యాడ్ చేయొచ్చు ఇందులో. జనరల్గా ఈ వాచెస్ అన్నిటిలో 8 to 10 కాంటాక్ట్స్ వరకు చేయొచ్చు, ఇందులో 20 అంటే బాగానే ఇచ్చారు. అండ్ ఇక్కడ షాక్ అంటే వాచ్ ఒక వైబ్రేషన్, నెక్స్ట్ యూనిట్స్ ఆఫ్ మెజర్, షెడ్యూల్ అండ్ ఫర్మ్వేర్ అప్డేట్, నెక్స్ట్ ఇన్కమింగ్ కాల్స్, యాంటీ లాస్ట్, డూ నాట్ డిస్టర్బ్, బ్రైట్నెస్ అండ్ బ్యాక్ లైట్. ఇది మన వాచ్ యొక్క టైమింగ్, స్క్రీన్ టైమ్ అవుట్, నెక్స్ట్ వ్రిస్ట్ సెన్స్ అండ్ కెమెరా కూడా ఇచ్చారు ఆప్షను. ఇది మనకి డైరెక్ట్ మొబైల్ కెమెరా యాప్ నుంచి పనిచేయదు, ఈ వాచ్ యొక్క యాప్ ద్వారానే రన్ అవుతుంది. ఇది బాగానే పనిచేస్తుంది, ఆల్రెడీ టెస్ట్ చేశాను, చూడొచ్చు మీరు కూడా. అండ్ అలానే నెక్స్ట్ చూసుకున్నట్లయితే మనకి ఇందులో ఫాంట్ రిపేర్, యూఐ రిపేర్, సెట్టింగ్స్ అని ఇవన్నీ ఉన్నాయి. పర్మిషన్ సెట్టింగ్స్ అండ్ అబౌట్ సెట్టింగ్స్లో ఏమన్నా ఒకసారి ఫస్ట్ చూద్దాం. ఇందులో గూగుల్ ఫిట్కి డేటా సింక్ చేయడానికి ఆటో డేటా సింక్, మ్యాప్ అప్డేట్స్, అకౌంట్ పాస్వర్డ్, అవి జస్ట్ యాప్కి వాచ్కి సంబంధించినవి. నెక్స్ట్ అబౌట్ యాప్ ఒక వెర్షన్ అవన్నీ చూపిస్తుంది ఇందులో, అంతే. నెక్స్ట్ ఒకసారి వాచ్ని చూసినట్లయితే కనుక కాలింగ్ ఆప్షన్ ఇవన్నీ కూడా ఒకసారి టెస్ట్ చేసి చూపిస్తాను మీకు, కనెక్ట్ చేసి ఎలా వస్తుంది ఏంటని కూడా. ముందు ఒకసారి లోపల ఇంటర్ఫేస్ ఎలా ఉన్నాయి ఏంటి అన్నీ కూడా ఒకసారి చూద్దాం. లైటింగ్ ఎలా ఉన్నా కూడా మనకి అన్ని కలర్స్ బాగా కనిపిస్తున్నాయి. నెక్స్ట్ ఒకసారి మీకు డైలర్ అవన్నీ చూపిస్తాను ఎలా ఉన్నాయి ఏంటని చెప్పి. ఇవి నేను రీసెంట్గా కాల్ చేసి టెస్ట్ చేసినవి ఇవన్నీ కూడా నోటిఫికేషన్స్ ఇక్కడ చూపిస్తున్నాయి. డైలర్ బ్లూటూత్ కనెక్ట్ అవుతుంది మొబైల్కి. అండ్ ఇందులో మీకు చెప్పాల్సింది ఏంటంటే ఒక విషయం, మొబైల్కి వాచ్ కంటిన్యూగా కనెక్ట్ అయ్యి లేదు. అంటే ఇది మనకి యూజ్ లేనప్పుడు డైలర్ కానీ కాంటాక్ట్స్ కానీ ఈ ఇన్ఫర్మేషన్ మనం యాక్సెస్ చేయలేనప్పుడు ఆటోమేటిక్గా డిస్కనెక్ట్ అవుతుంది. మళ్ళీ ఆ ఇన్ఫర్మేషన్ కావాలని క్లిక్ చేసిన తర్వాత అంటే మనం యూజ్ చేయాలనుకుంటే కనుక అది ఒక 2 to 3 సెకండ్స్కి మళ్ళీ రన్ అయ్యి మొబైల్తో కనెక్షన్ పేర్ అవుతుంది. ఇది కొద్దిగా బ్యాటరీ సేవ్ అవుతుంది ఫీచర్ వల్ల, ప్రాబ్లం లేదు, అంతగా ఎక్కువ టైం కూడా తీసుకుంటలేదు. అండ్ అలానే వాచ్లో మిగతా మెనూ అవి చూసుకున్నట్లయితే మనకి మెనూ కూడా బాగా ఇచ్చారు. ఇది మనకి బాగుంది, వర్కౌట్స్, హార్ట్ రేటు, మ్యూజిక్, బ్లడ్ ఆక్సిజన్, వెదర్, షెడ్యూల్, స్లీప్, ఇంకా ఎడిషనల్గా ఉండే ఫీచర్స్, ఫైండ్ మై ఫోన్ కూడా ఉంది. అండ్ అలానే ఇందులో బేసిక్గా మనం ఇంకో విషయం చెప్పుకోవాలి, వాయిస్ అసిస్టెంట్ చాలా బాగా వర్క్ అవుతుంది. చూడొచ్చు మీరు ఇక్కడ సింగిల్ ట్యాప్ తోటే మొబైల్లో యాక్టివేట్ అవుతుంది వాయిస్ అసిస్టెంట్ కూడా. ఓకే, అండ్ అలానే నెక్స్ట్ స్ట్రెస్ అని చెప్పి ఇంకొకటి ఉంది ఇందులో మనకి, స్ట్రెస్ అండ్ హార్ట్ రేట్, నెక్స్ట్ SpO2 కూడా ఇచ్చారు ఇందులోను. మెయిన్గా బ్లూటూత్ కాల్ ఆప్షన్ ఈ ఫీచర్లో మనకి బాగుంది. ఈ ప్రైస్ రేంజ్లో మనం వేరే వాటిలో చూసుకున్నట్లయితే నాయిస్లో కొద్దిగా ప్రీమియంగా బాగుంది వాచ్ మనకి ఇది వేరే వాటితో పోలిస్తే ఈ ప్రైస్లో. అండ్ అలానే ఒకసారి కాల్ ఫంక్షన్ కూడా మీకు చూపిస్తాను. ఇన్కమింగ్ కాల్ వస్తుంది, ఇది మనకి కాల్ రాగానే జస్ట్ ఒక 1 to 2 సెకండ్స్ కనెక్ట్ అయ్యి కాల్ లిఫ్ట్ చేసి మాట్లాడచ్చు, లేదంటే కట్ చేయొచ్చు. లిఫ్ట్ చేసిన తర్వాత మనకి ఇక్కడ వాల్యూమ్ అండ్ అలానే వాయిస్ మ్యూట్ చేయడానికి అండ్ నెక్స్ట్ ఫోన్కి స్విచ్ చేయడం కోసం ఈ రైట్ సైడ్ ఉన్న ఆప్షన్ మనం ఫోన్కి స్విచ్ అయిపోద్ది, కావాలంటే కాల్ ఆప్షన్, లేదా వాచ్లో మాట్లాడచ్చు అండ్ డిస్కనెక్ట్. వాయిస్ క్లారిటీ అయితే బాగుంది, మైక్ క్వాలిటీ అయితే చాలా బాగుంది, అవతల మాట్లాడే వరకు చాలా బాగా వినిపిస్తుంది. అండ్ నెక్స్ట్ స్పీకర్ వచ్చేసరికి ఇండోర్ అండ్ మీడియంగా బాగానే ఉంటుంది, లౌడ్గా ఉంది. కానీ మనకి ట్రాఫిక్లో బయట అన్నప్పుడు మాత్రం కొద్దిగా వాయిస్ అవి లోలో వినిపిస్తున్నాయి మనకి. అంటే ఏ వాచ్ అన్నా జనరల్గా అలాగే ఉంటుంది, అంటే చేతికి పెట్టుకున్నట్టు కూడా చాలా లైట్ వెయిట్గా ఉంది, ఫిట్ అయింది బాగా. అండ్ స్వెట్ కానీ అవి కూడా మనకి ఇబ్బందిగా లేవు, స్ట్రాప్ చాలా బాగుంది క్వాలిటీ. అండ్ మనకి హార్ట్ రేట్ ఇవన్నీ ఒకసారి చెక్ చేద్దాం.
ఈ హార్ట్ రేట్ ఒకసారి మ్యూజిక్ ఇవన్నీ ఆప్షన్స్ అన్నీ ఒకసారి మీకు చూపిస్తాను. అండ్ బ్లడ్ ఆక్సిజన్. జనరల్గా ఈ వాచెస్లో 90 to 95% యాక్యురసీ ఉంటుంది, 100% ఉండదు. అండ్ ఇది 97, 98 చూపిస్తుంది. ఓకే. అండ్ నెక్స్ట్ హార్ట్ రేట్. అంటే జనరల్గా వేరే వాటితో మనం కంపేర్ చేసుకోవాలి. రెగ్యులర్గా ఎవరైనా చెకప్ చేసుకునేటట్లయితే కనుక పూర్తిగా దీని మీద బేస్ అవ్వలేం. ఎందుకంటే ఈ ప్రైస్కి అన్ని ఆప్షన్స్ మనం వస్తాయనుకోవడం కూడా కరెక్ట్ కాదు. కానీ అలానే మరీ చీప్గా తీసుకోవడం కంటే కూడా ఈ ప్రైస్ రేంజ్లో బెస్ట్ అని నా ఒపీనియన్. వాచ్ లుక్స్ పరంగా కూడా బాగుంది. అండ్ ఒకసారి మిగతా ఫీచర్స్ మీకు చూపిస్తాను. ఇందులో స్పోర్ట్స్ మోడ్స్ కూడా ఉన్నాయి, అవి ఏంటనేది చూపిస్తాను మీకు. వాకింగ్, రన్నింగ్, సైక్లింగ్, ఇండోర్ వాక్, అండ్ అలానే ఇండోర్ రన్, స్పిన్నింగ్, క్లైంబింగ్, ఫుట్బాల్ అండ్ ఫ్రీ ట్రైనింగ్ అని చెప్పున్నాయి. ఇవన్నీ కూడా మనకి మొబైల్లో ఉన్న జీపీఎస్తో లొకేట్ అవుతాయి మనకి, అంటే అంతా కూడా రికార్డ్ అవుతుంది. సింకింగ్ విత్ జీపీఎస్ అని వస్తుంది. ఇది నేను ఇంకా జీపీఎస్ కనెక్ట్ చేయలేదు మొబైల్కి, ఒకసారి కనెక్ట్ చేసి మీకు ఇప్పుడు చూపిస్తాను. ఇది సింక్ ఫెయిల్ అని చెప్పి వచ్చింది, కనెక్ట్ చేసలేదు మొబైల్కి. ఇది మొబైల్ చేస్తే మన లొకేషన్ నుంచి మనం జరిగిన యాక్టివిటీ అవన్నీ కూడా ట్రాక్ చేసి మనకు చూపిస్తుంది. ఒకసారి ఇప్పుడు కనెక్ట్ అయింది, ఇప్పుడు చూపిస్తాను. ఇది రికార్డ్స్ ఏం లేవు, ప్రజెంట్ ఏం రన్ అవ్వలేదు, వర్కౌట్ రికార్డ్స్. అండ్ స్పోర్ట్స్ మోడ్లోకి వచ్చి వాకింగ్ పెట్టాం. సింకింగ్ విత్ మొబైల్ జీపీఎస్ సింక్ అయింది. ఇది మన వర్క్ స్టార్ట్ అయిన తర్వాత లొకేషన్ బట్టి ఎంత డిస్టెన్స్, ఆ క్యాలరీస్ అవన్నీ కూడా చూపిస్తుంది. అండ్ అలానే రిమైనింగ్ అంటే ఎవరికి ఎలా యూస్ కావాలంటే అలాగా వాడచ్చు. ఎక్కువ లేవు స్పోర్ట్ మోడ్స్. అండ్ అలానే అంతే, అన్నీ నార్మల్గా ఉండే అన్ని వాచెస్లో ఉండే వచ్చింది. అండ్ అలానే ఇక్కడ స్ట్రెస్ అని చెప్పి ఇంకోటి కూడా ఉంది. ఇది చాలా టైం తీసుకుంటుంది మనకి రిజల్ట్స్ రావడానికి. అండ్ నెక్స్ట్ ఇంకా వాచ్ని చూసుకున్నట్లయితే మనకి కలర్స్ పరంగా, వాచ్ ఫేసెస్ పరంగా అంతా కూడా బాగుంది. కాల్ క్వాలిటీ అవన్నీ కూడా బాగున్నాయి. అండ్ నాకు మెయిన్గా నచ్చింది ఈ స్ట్రాప్, చాలా ప్రీమియంగా ఉంది, క్వాలిటీ బాగుంది. అసలు మనకి ఈ ప్రైస్ రేంజ్లో ప్రీమియం లుక్లో వచ్చింది మనకి ఇది. అండ్ ఒకసారి ఈ బ్లూటూత్ అన్నది మీకు ఒకసారి చూపిస్తాను. అంటే కాల్ ఫంక్షన్ యూస్ చేసేటప్పుడు బ్లూటూత్కి ఆటోమేటిక్గా ఎలా కనెక్ట్ అవుతుంది ఏంటని చూపిస్తాను. ప్రజెంట్ బ్లూటూత్ ఆన్ చేసి ఉంది, సింక్లో ఉంది, కానీ అది ఆటోమేటిక్గా డిస్కనెక్ట్ అయి ఉంది. ఇప్పుడు నేను ఒకసారి మీకు డైలర్ కానీ ఇవన్నీ ఇది ఒకసారి ఓపెన్ చేసి చూపిస్తాను. డైలర్ ఓపెన్ చేశాను, ఒక 2 secondsకి ఆటోమేటిక్గా అదే కనెక్ట్ అవుతుంది. మొబైల్ లాక్ వేసి ఉన్నా ఎలా ఉన్నా కానీ ఆటోమేటిక్గా అదే కనెక్ట్ అవుతుంది. నో ఇష్యూస్. ఇది జస్ట్ వాళ్ళు కావాలని పెట్టిన ఫీచరే ఇది. అంటే బ్యాటరీ సేవింగ్ పర్పస్ అంతే. కంటిన్యూగా మనకు బ్లూటూత్ ఆన్ అయి ఉంటే ఎక్కువ ఛార్జింగ్ వేస్ట్ అవుద్ది. అండ్ ఇది బాగుంది. మనకి కాలింగ్ ఫంక్షన్ ఒక్కదానికి ఇలా ఉంటుంది, మిగతా మెసేజెస్ అవన్నీ కూడా ప్రాబ్లం లేదు, ఆటోమేటిక్గా వస్తున్నాయి. అండ్ ఇంకొకసారి మీరు చూసుకున్నట్లయితే డే లైట్లో కూడా ఇది ఒకసారి నేను చూపించాను ఎలా ఉంది ఏంటని చెప్పి. సన్లైట్లో మనకి బాగానే ఉంది, కలర్స్ అవన్నీ కూడా బాగానే కనబడుతున్నాయి. అంతా కూడా లైటింగ్ బ్రైట్నెస్ కూడా అంతా బాగుంది. హెవీ బ్రైట్నెస్లో కొద్దిగా దగ్గరగా పెట్టుకుంటే బాగా కనిపిస్తుంది, లాంగ్లో అయితే కనుక కొద్దిగా కలర్ తగ్గుతుంది. అండ్ ఛార్జింగ్ ఒకసారి చూపిస్తాను. ఇది మనకి బాగా ఫిట్ అవుతుంది. ఈ కేసు మనకి పిన్ టైప్, నీడిల్ టైప్ ఉండేవైతే కనుక అంత యాక్యురేట్గా సెట్ అవ్వవు. ఇక్కడ మనకి టైం చూపిస్తూ ఛార్జింగ్ రన్ అవుతుంది, మనకి టైం చూపిస్తుంది. అంటే ఇంక వాచ్ ఇప్పుడు యూస్ చేయడానికి ఏం లేదు, ఛార్జింగ్ పెట్టినప్పుడు తీసేసిన తర్వాత మనం కనెక్ట్ చేసి మళ్ళీ యూస్ చేయాలంటే యూస్ చేసుకోవడానికి. అండ్ ఇది ఫ్రెండ్స్ ఈరోజు వీడియోలో అన్బాక్సింగ్. అండ్ వీడియో కనుక నచ్చితే తప్పకుండా లైక్ చేయండి. అండ్ అలానే ఏమైనా డౌట్స్ ఉంటే కింద కామెంట్ సెక్షన్లో రాయండి, నేను యూస్ చేస్తూ ఉంటాను కాబట్టి వాటికి ఆన్సర్స్ ఇస్తూ ఉంటాను. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.